ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އާދެ، މިއަދު އަޅުގަނޑަށް މި ލިބުނީ ވަރަށް ޚާއްޞަ އުފަލެއް. ގާނޫނު އަސާސީއަށް މި ގެނެވުނު އިސްލާހު އަޅުގަނޑު މި ތަސްދީޤު ކުރީ، ކުރިމަގުގަ ދިވެހި ރައްޔިތުންނަށް ވަރަށް އުފާވެރި ދުވަސްތަކެއް ފެންނާނެ ކަމުގެ މަތިވެރި އުއްމީދުގަ. އަދި ގާނޫނު އަސާސީއަށް އިއްޔެ ރައްޔިތުންގެ މަޖިލީހުން ގެންނެވި އިސްލާހަކީ، އަދި މިއަދު ތަސްދީޤު ކުރެވިގެން މިދިޔަ އިސްލާހަކީ، އަމިއްލަ ފަރާތްތަކަށް ބިން މިލްކު ކުރެވުމުގެ އިސްލާހު. މިކަން ކުރަން ޖެހުނު ސަބަބު އަޅުގަނޑު ދަންނަވާލާނަން. އަމިއްލަ ފަރާތްތަކަށް ބިން މިލްކު ކުރުމާ ބެހޭ ގޮތުން ތަފާތު ވަރަށް ގިނަ ޝުޢޫރުތައް ރައްޔިތުންގެ ތެރޭގަ އެނބުރެމުންދާ ވަގުތެއްގަ، ސަރުކާރުގެ ވިސްނުން މިކަމުގަ ހުރިގޮތް އަދި މިކަމުން އަޅުގަނޑުމެންނަށް ހާސިލްވާނީ ކޮން ކަމެއްތޯ އަޅުގަނޑުމެންގެ ވިސްނުމުގަ މިކަން ހުރިގޮތް އަޅުގަނޑުމެން ދަންނަވާލާނަން. އާދެ، މި ގެނެވުނު އިސްލާހަކީ ދިވެހިރާއްޖެއަށް އާ އިސްލާހެއް. މި ގެނެވުނު އިސްލާހަކީ ދުނިޔޭގެ އެތައް މިތަނުގަ އަމަލު ކުރަމުންދާ ގޮތް. ބިމަކީ އޭގެ ފުރިހަމަ އަގު އެއަށް ލިބޭނީ މުދާ ރަހުނުގަ ބެހެއްޓި ކަމުގަ ވީނަމަވެސް، ވިއްކާލި ކަމުގަ ވީނަމަވެސް، އަދި އެ އިންވެސްޓްމަންޓް އިންވެސްޓްމަންޓަކަށް ހެދި ނަމަވެސް، ބިމަށް އޮންނަ ހުރިހާ ގާނޫނީ ހައްގުތަކެއް ބިމަށް ލިބިގެން. ބިމަށް އޮންނަ ހުރިހާ ގާނޫނީ ހައްގުތަކެއް ބިމަށް ލިބޭނީ، ބިމަކީ އަމިއްލައަށް މިލްކު ކުރެވޭ ބިމަކަށް ވެގެން. ދިވެހިރާއްޖޭގަ މިކަން އޮތީ މިގޮތަށް. ބިން ރަހުނު ގޮތުގަ ބަހައްޓާފަ، ބޭންކުން ލޯން ނަގާ ފަރާތްތަކަށް މިކަން ވަރަށް ރަނގަޅަށް އިޙްސާސްވެގެން ދާނެ. ދުނިޔޭގެ ހުރިހާ ތަނެއްގަ އެއްވަނަ ދުނިޔޭގެ ގައުމުތަކުގަ އަޅުގަނޑުމެންގެ އަވަށްޓެރި އިންޑިއާ ބެލި ކަމުގަ ނަމަވެސް، ފްރީހޯލްޑް ނޫނިޔާ ބިން އަމިއްލަ ކުރުމަކީ އެތަންތަނުގަ ހުއްދަ ކުރާ ކަމެއް. ބިން އަމިއްލަ ކުރުމުގެ ބޭނުމަކަށް މިވަނީ އެ ބިމަށް ލިބެންވާ ފުރިހަމަ އަގު ލިބިގެން ދިޔުން. އަދި ބިން އަމިއްލަ ކުރުމުގެ ބޭނުމަކަށް ވެގެން ދަނީ ދިވެހިރާއްޖޭގެ ނަޒަރުން ވިސްނާ ކަމަށް ވަންޏާ، ކޮންމެ މީހަކަށް ބިން އަމިއްލަ ކުރެވޭ ގޮތަށް އޮތް އޮތުމެއް ނޫން. މި ގާނޫނު އަސާސީގެ ދަށުން މި ގެނެވުނީ އިޚްތިޔާރީ ބަދަލެއް. ދައުލަތަށް ލިބޭ ހުއްދަޔަކީ ވަރަށް ބޮޑެތި ބެލުންތަކާއެކީ، އަދި ކޮންމެ މައްސަލައެއް ރައްޔިތުންގެ މަޖިލީހަށް ގޮއްސަ، ރައްޔިތުންގެ މަޖިލީހުން ފާސްކޮށްދެއްވައިގެން ނޫނިޔާ ކަންކަން ނުކުރެވޭ ގޮތަށް އޮތް މި ދެންނެވި ކަހަލަ ބަދަލެއް. ކޮންމެ މަޝްރޫއެއް ސަރުކާރުން އެ މަޝްރޫއަކަށް ހުއްދަ ދޭން ބޭނުންވެއްޖެ ކަމަށް ވަންޏާ، އެއީ އަދި މި ގާނޫނު އަސާސީގަ ކަނޑައަޅާފަ، މި އިސްލާހުތަކުގަ ކަނޑައަޅާފަ އޮތް ޝަރުތުތަކަށް ފުރިހަމަ ވާ ކަމަށް ވަންޏާ، އެ ޕްރޮޖެކްޓެއް ނޫނީ އެ މަޝްރޫއެއް މިދަނީ ރައްޔިތުންގެ މަޖިލީހުގެ ރުހުން ހޯދަން. އެހެންވީމަ މީކީ ސަރުކާރު ހިންގަން ހުންނަ މީހަކު ގަލަމުން ސޮއިކޮށްލާ ސޮއިކޮށްލުމުގެ ތެރޭގަ ދިވެހިރާއްޖެއިން ބައެއް ބޭރުގެ ފަރާތްތަކަށް ދާ ދިޔުމެއް ނޫން. މި ދެންނެވި ކަހަލަ ވަރަށް ބޮޑެތި ސޭފްގާޑްތަކާ އެކީ މިކަން ކުރަން ޖެހޭ ސަބަބު ވެސް މި ދަންނަވާލަނީ. ދިވެހިރާއްޖެއަކީ މި ސަރަހައްދުގަ ހިމެނޭ ގައުމުތަކަށް ބަލާކަމަށް ވަންޏާ، ދިވެހިރާއްޖެ ކުރިއަށް ދެވެން، އިޤްތިޞާދީ ގޮތުން ކުރިއަށް ދެވެން އޮތް ގޮތްތަކަށް ބަލާކަމަށް ވަންޏާ، ބޭރުގެ ބޮޑެތި އިންވެސްޓްމަންޓްތައް ރާއްޖެ ގެންނަން އެބަ ޖެހޭ. ބޭރުގެ ބޮޑެތި އިންވެސްޓްމަންޓްތައް ގެންނައިރު، އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނަށް ޕަރސްޕެކްޓިވް ދަންނަވާލާނަން. ރާއްޖޭގެ އެންމެ ބޮޑެތި އިންވެސްޓްމަންޓްތައް، ބޭރުގެ އިންވެސްޓްމަންޓްތައް މިވަގުތު ހުރި ދާއިރާއަކީ ޓޫރިޒަމްގެ ސިނާއަތް. ޓޫރިޒަމްގެ މަސައްކަތްތައް ފެށިފައި އޮތް ގޮތް ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. ސަރުކާރުން ފުރަތަމަ ދެއްވަމުން ގެންދެވީ 7 އަހަރުގެ މުއްދަތެއް. އޭގެ ފަހުން އަޅުގަނޑު ހަނދާންވާ ގޮތުން ވެއްޖެ 21 އަހަރުގެ މުއްދަތެއް. އޭގެ ފަހުން 35 އަހަރުގެ މުއްދަތެއް. އަދި އޭގެ ފަހުން މިހާރު 50 އަހަރުގެ މުއްދަތެއް. އެކަމަކު، މިހާރު އޮތް ގާނޫނު އަސާސީގެ ދަށުން ވެސް 99 އަހަރުގެ މުއްދަތް މިތަންތަނަށް ވެސް އެބަ ލިބޭ. ޓޫރިޒަމްގެ އިންވެސްޓް ކުރެވިފަ ހުރި އަދަދުތަކަށް ބަލާކަމަށް ވަންޏާ، ޓޫރިޒަމްގެ ރިސޯޓްތަކުގަ އެންމެ އާދައިގެ ފެންވަރުގަ ނޫނިއްޔާ ފެންވަރުގެ ގޮތުން ތަންކޮޅެއް އާދައިގެ ގޮތުން ހުރި ރިސޯޓްތަކުގަ މިހިރީ ގާތްގަނޑަކަށް 10 ވަރަކަށް 15 ވަރަކަށް މިލިއަން ޑޮލަރުގެ އިންވެސްޓްމަންޓް. ބޮޑެތިވެގެން ގޮއްސަ އެންމެ ބޮޑެތި، އެންމެ ފެންވަރު ރަނގަޅު ތަންތަން މިއުޅެނީ ގާތްގަނޑަކަށް 200 ވަރަކަށް މިލިއަން ޑޮލަރުގެ އިންވެސްޓްމަންޓް މިއުޅެނީ. އަޅުގަނޑުމެން މި ގާނޫނު އަސާސީއަށް މި ގެނައި ބަދަލުން ސަރުކާރަށް އިޚްތިޔާރު މި ހޯދަނީ 1000 މިލިއަން ޑޮލަރަށްވުރެން ބޮޑެތި އަދަދުގެ އިންވެސްޓްމަންޓް ރާއްޖެއަށް ގެންނަން. 1000 މިލިއަން ޑޮލަރަށްވުރެން ބޮޑެތި އިންވެސްޓްމަންޓް ރާއްޖެއަށް ގެނެވޭ ހާލަތްތަކުގަ މި ގާނޫނު އަސާސީގެ މި މާއްދާ ސަރުކާރާ އަދި ރައްޔިތުންގެ މަޖިލީހުން އެކަމަށް ރުހޭ ކަމަށް ވަންޏާ މި ދެންނެވި އިޚްތިޔާރު ލިބިގެން ދަނީ ފްރީހޯލްޑް ނޫނިޔާ ބިން މިލްކު ކުރުން. ބިން މިލްކު މި ކުރެވެނީ އިޤްތިޞާދީ ބޮޑެތި މަސައްކަތްތައް ކުރަން އެކަނި. ބިން މިލްކު މި ކުރެވެނީކީ ބޭރު މީހުން އެ ސަރަހައްދުތަކުގަ ވަޒަންވެރި ކުރުމުގެ ގޮތަކުންނެއް ނޫން. އެތަންތަނުގަ މަސައްކަތް ކުރާ މީހުން އެތަންތަނުގަ އުޅޭނެ. އެހެންނަމަވެސް ބިން މި މިލްކު ކުރެވެނީ ހަމަ އިޤްތިޞާދީ ބޮޑެތި މަޝްރޫޢުތައް ހިންގަން. އިޤްތިޞާދީ ބޮޑެތި މަޝްރޫޢުތައް ހިންގާއިރު ބިން މިލްކު ވުމަކުންނެއް އެ ހުއްދަ ދެވުނު މަޝްރޫޢު ފިޔަވާ އެހެން މަސައްކަތްތަކެއް އެއްވެސް އިރެއްގަ އެތާކު ނުކުރެވޭނެ. އަދި އެ މަޝްރޫޢުތަކަށް ހުއްދަ ނަގައިގެން އެ މަޝްރޫޢުތައް ޑިޒައިން ކޮށްފަ، އޭގެ ފަހުން މިލްކުވެފަ އޮތް ބިމެއްގަ މިލްކުވެރި ފަރާތުން އެތަންތަން ތަޅާލާފަ އެމީހުން ބޭނުން މަސައްކަތްތަކެއް ނުކުރެވޭނެ. މީ ރާއްޖޭގަ މިހާރު މިކަންކަމަށް ވަކާލާތު ކުރައްވާ ބޭފުޅުން އޮޅޭ ގޮތަށް ދައްކަވާ ވާހަކަފުޅުތައް. އެތަންތަނުގަ ދެންވެސް ކުރެވޭނީ ހަމަ އޭރު ހުއްދަ ދީފައި ކަންތައްތަކަށް ނޫނިއްޔާ އަލުން ރައްޔިތުންގެ މަޖިލީހަށް ގޮސްގެން ހުއްދަ ލިބޭ ކަންކަމަށް. ދިވެހިރާއްޖޭގެ ފުރިހަމަ ސިޔާދަތީ ބާރާ، ދިވެހިރާއްޖޭގެ ގާނޫނުގެ ފުރިހަމަ ބާރު މި ހުރިހާ ތަނަކަށް ހިނގާނެ. މީ ދިވެހިރާއްޖޭގެ ބިމެއް. މި ބިން މިއޮތީ ދިވެހިރާއްޖޭގެ ސަރަހައްދުގެ ތެރޭގަ. ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީ މި ބުނަނީ، ދިވެހިރާއްޖޭގެ ސަރަހައްދުގެ ހުރިހާ ހިސާބަކަށް ވެސް ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީއާ ދިވެހި ދައުލަތުގެ ސިޔާދަތީ ބާރު ހިނގާނެ ކަމަށް. އެހެންވީމަ ރާއްޖޭގަ ކޮންމެސް ހިސާބެއްގަ އޮންނަ ބިމެއް ބޭރު މީހަކު އަމިއްލަ ކުރުމުން، ބޭރު ކުންފުންޏަކުން އަމިއްލަ ކުރުމުން، ރާއްޖޭގެ ދައުލަތުގެ ސިޔާދަތީ ބާރު އެ ބިމުގެ މައްޗަށް ކެނޑިގެންދާނެ ހާލަތެއް މެދުވެރިއެއް ނުވާނެ. އެ ބިމުގެ މައްޗަށް ރާއްޖޭގެ ދައުލަތުގެ ސިޔާދަތީ ބާރު ކެނޑިގެން ނުދާ ކަމަށް ވަންޏާ، އެތަންތަނުގަ ފައްޅިއެއް ނޭޅޭނެ. އަދި އެތަންތަނުގަ ޖުވާކުޅޭ ތަންތަނެއް ނުހެދޭނެ. އަދި އެތަންތަނުގަ އަޅުގަނޑުމެން މަނާކުރާ ކަންކަމެއް ނުކުރެވޭނެ. އެހެންވީމަ މީ ހަމަ ރައްޔިތުންނަށް އޮޅޭ ގޮތަށް ދެކެވެމުންދާ ވާހަކަ. މިކަމުގެ އެއްވެސް ނުތަނަވަސްކަމެއް އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ ހިތްތަކުގަ އުފެދޭކަށް ޖާގައެއް ނެތް. މިއިން އެއްވެސް ކަމަކީ ބޭރުގެ ދީންތައް ފަތުރަން ރާއްޖޭގަ ލިބޭ ފުރުސަތެއް ނޫން. މިއިން އެއްވެސް ކަމެއް ނުކުރެވޭނެ. އެކަންކަން ކުރެވޭ ކަމަށް ވަންޏާ މިހާރުވެސް 99 އަހަރަށް ދޭ ތަންތަނުގަވެސް އެކަންކަން ކުރެވޭނެ. މިކަންކަން ކުރުމަކީ ބިން ދޫކުރެވިފަ އޮންނަ މުއްދަތަކާ ގުޅޭ ކަމެއް ނޫން. މިކަންކަން ކުރުމަކީ ރާއްޖޭގެ ސިޔާދަތީ ބާރު އެކްސަސައިޒް ކުރާނެ ގޮތާ ދޭތެރޭގަ އޮތް ކަމެއް. 99 އަހަރަށް ދީފަ އޮތް ތަނެއްގަވެސް މިކަހަލަ ކަންތައްތައް ކުރެވޭ ކަމަށް ވަންޏާ، އެއަށްވުރެން ދިގު މުއްދަތަށް ދޭ ތަންތަނުގަވެސް މިކަހަލަ ކަންތައް ކުރެވޭނެ. އެހެންވީމަ މީކީ އެއްގޮތަކަށްވެސް ބިން މިލްކުވުމާ ގުޅުންހުރި މައްސަލައެއް ނޫން. ދެން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑުމެންގެ އަވަށްޓެރި ގައުމުތަކާ ދިވެހި ދައުލަތާ ކަންބޮޑުވާން ޖެހޭނެ މައްސަލައަކަށް އޮންނާނީ، މިކަހަލަ ކަމެއް ކުރީމަ، ދިވެހި ދައުލަތަށް ނޫނީ ދިވެހި ރާއްޖެއަށް އެއްވެސް ކަހަލަ ބޭރުގެ ނުރައްކަލެއް އަތުވެދާނެތޯ؟ އަޅުގަނޑުމެންގެ އަތްމަތީގަ އޮތް ކަމެއް ބިން ދެނީ ކޮން ބަޔަކަށްކަން ދެނެގަތުން. އަޅުގަނޑުމެން އަތްމަތީގަ އޮތް ކަމެއް ރައްޔިތުންގެ މަޖިލީހާ ސަރުކާރު ހިންގާ ބައެއްގެ އަތްމަތީގަ އޮތް ކަމެއް، އަޅުގަނޑުމެން ބޭނުން ނޫން ބަޔަކަށް އަދި 1 ބިލިއަން ޑޮލަރުގެ އިންވެސްޓްމަންޓަށް ޕްރޮޖެކްޓެއް މިތަނަށް އައިނަމަވެސް އެއަށް ހުއްދަ ނުދިނުން. ޕްރޮޖެކްޓްތަކަށް ހުއްދަ ދޭނީ ސަރުކާރުން. ޕްރޮޖެކްޓްތަކަށް ހުއްދަ ދޭނީ 1 ބިލިއަނަށް ވުރެ މަތިވެގެން ސަރުކާރުން ރައްޔިތުންގެ މަޖިލީހަށް ފޮނުވާ ޕްރޮޖެކްޓްތަކަށް ރައްޔިތުންގެ މަޖިލީހުން. ސަރުކާރުގެ އިޚްތިޔާރުގަ އޮތް ކަމެއް އެ މަޝްރޫޢުތައް އަންނަނީ ކޮން ދިމާލަކުންތޯ، ކޮންކަހަލަ ވިސްނުމެއްގެ ތެރެއިން އަންނަ މަޝްރޫޢުތަކެއްތޯ، ކޮންކަހަލަ އަޅުވެތިކަމެއް އޭގަ ކުރިމަތި ކޮށްފާނެ މަޝްރޫޢުތަކެއްތޯ ވިސްނުމެއް ދެނެގަތުމަކީ ސަރުކާރުގެ އަތްމަތީގަ އޮތް ކަމެއް. އެކަންކަމަކުން މި ގާނޫނު އަސާސީ މި ގެނެވުނު އިސްލާހަކުންނެއް ޖާގަ ދޭކަށް އެއްގޮތަކަށްވެސް ނުޖެހޭ. އެހެންވީމަ އަޅުގަނޑުމެން ވިސްނާކަށް ނުޖެހޭ، މި ދޫކުރެވޭ ހުއްދަތަކުގެ ދަށަކުންނެއް އަޅުގަނޑުމެން އަޅުވެތިވެދާނެ ކަމަކަށް ވިސްނާކަށް ނުޖެހޭ. އަދި އަޅުގަނޑުމެން ބޭނުން ނޫން ބަޔަކަށް ބިން ދޫކުރާކަށް ވެސް ނުޖެހޭ. އަދި އަވަށްޓެރި ގައުމުތަކާ އަޅުގަނޑުމެންނާ ދޭތެރޭގަ މިއޮންނަ ރަޙްމަތްތެރި އެކުވެރި ގުޅުމަކަށް މިއަކުން ބަދަލު އަންނާކަށް އަމްދުން ޖާގައެއް ނުލިބޭ. އަޅުގަނޑުމެންގެ ސަރުކާރުން ނިންމާފައި އޮތީ އިންޑިއާ ސަރަހައްދަކީ މިދެންނެވި ކަހަލަ ނުރައްކާތަކުން ސަލާމަތުން އޮންނާނެ ސަރަހައްދެއްގެ ގޮތުގަ، ކަނޑެއްގެ ގޮތުގަ ބޭއްވުމަށް. އިންޑިއާ ކަނޑަކީ ޑީމިލިޓަރައިޒް ޒޯނެއްގެ ގޮތުގަ ބޭއްވުމަށް ދިވެހި ސަރުކާރުން ވަނީ އިންޑިއާ ސަރުކާރަށް ވެސް އަދި އަޅުގަނޑުމެންގެ އަވަށްޓެރި ގައުމުތަކަށް ވެސް ކަށަވަރު ބަސް ދީފަ. އަޅުގަނޑުމެންގެ ޚާރިޖީ ސިޔާސަތަކަށް ބިން ދިގު މުއްދަތަށް ދިނުމަކުންނެއް ނޫނިޔާ ފްރީ ހޯލްޑް ގޮތުގަ ދިނުމަކުންނެއް ޚާރިޖީ ސިޔާސަތަކަށް ބަދަލެއް ނާދޭ. ޚާރިޖީ ސިޔާސަތަށް ބަދަލު ނާންނަ ކަމަށް ވަންޏާ މިދެންނެވި ކަހަލަ އެއްވެސް ނުރައްކަލެއް ދިވެހި ރައްޔިތުންނަކަށް ވެސް އަދި އަޅުގަނޑުމެންގެ އަވަށްޓެރި ގައުމުތަކަކަށް ވެސް އެއްވެސް ކަހަލަ ނުރައްކަލެއް ނެތް. ދެން އަޅުގަނޑު ހަމަ ބަލާލަން ބޭނުންވާ އަނެއް ކަމަކީ، އަޅުގަނޑުމެން މިކުރާ ކަންކަމުން ކޮންކަމެއްތޯ ފުދިގެން ދަނީ؟ އަޅުގަނޑުމެން މިކުރާ ކަންކަމުން ފުދިގެން ދާ ކަންކަމަކީ، އަޅުގަނޑުމެންގެ ތަރައްގީގެ ތަޞައްވުރު ޙާޞިލު ކުރުން، ގެންދާ ޕޭސް ނޫނީ ޓެމްޕޯ އަވަސް ކުރުން. އަޅުގަނޑުމެންގެ ދިވެހި ދައުލަތަށް މިއަދު ދިމާވާ އެންމެ ބޮޑު ކަމަކީ، 50 އަހަރުގެ މިނިވަންކަން އަޅުގަނޑުމެން އިޙްސާސް ކުރަމުން ދާއިރުވެސް، އަޅުގަނޑުމެން ހަގީގަތުގަ މިކަންކަމާ ދޭތެރޭގަ ވިސްނާލަން ޖެހޭ ޖެހުން. ކަންކަމުގަ ބޭރުގެ ފަރާތްތަކަށް އަޅުގަނޑުމެން ދާން ޖެހޭ. މަޝްރޫޢުތަކުގަ ފައިސާ ހޯދަން ބޭރުގެ ފަރާތްތަކަށް ދާން ޖެހޭ. ފުރިހަމަ މިނިވަންކަމެއް އޭގެ އިޙްސާސް އަޅުގަނޑުމެންނަށް ކުރެވޭނީ. އަދި ފުރިހަމަ މިނިވަންކަމެއްގެ ބާރު އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނީ، އިޤްތިޞާދީ ގޮތުން ފުދުންތެރި ވަރުގަދަ ބަޔަކަށް ދިވެހި ދައުލަތް ބަދަލުކޮށްލެވިގެން. އަޅުގަނޑުމެން މިކުރާ މަސައްކަތަކީ، އަޅުގަނޑުމެންގެ ޒުވާނުންގެ އުއްމީދުތައް ފުރިހަމަ ކޮށްދިނުމަށްޓަކާ މިދެންނެވި ގޮތަށް އިޤްތިޞާދީ ޓްރާންސްފޮމޭޝަން މަސައްކަތްތަކެއް ބިސްމި ކިޔާފަ މި ސަރުކާރުން ފެއްޓި ފެއްޓުން. މި ގާނޫނު އަސާސީ މި ގެނެވޭ އިސްލާހަކީ އެ ޙާޞިލު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ގެނައި އިސްލާހެއް. އަޅުގަނޑުމެން މިކަން ކުރަން ކުރިއަށް އޮތް 50 އަހަރުގެ ތެރޭގަ މިކަން ވާނެ ކަމަށް އަޅުގަނޑުމެން ތިބޭނީތޯ؟ ނޫނިޔާ މިހާރު މިކުރާ ގޮތަށް ބިޒްނަސް އެޒް ޔޫޝުއަލް މިގޮތަށް ގެންގޮސްގެން އަޅުގަނޑުމެންނަށް ތަރައްގީއެއް ހޯދާނީތޯ؟ ނޫނީ ވިސްނުމެއް ހުރެގެން، އަމާޒެއް އޮވެގެން، މި އިޤްތިޞާދީ މިނިވަންކަން ކުޑަ ގޮތެއްގަ އޮތް އޮތުން އަޅުގަނޑުމެން އެއަށްވުރެން ދުރަށް ގެންގޮސް، އަޅުގަނޑުމެން ބޭނުންވާ މަންޒިލަކާ ހަމަޔަށް ދާން އިސްވެ މަސައްކަތްތަކެއް ކުރު މުއްދަތެއްގެ ތެރޭގަ ޙާޞިލުކުރަން ކުރާނީތޯ؟ މީ އަޅުގަނޑުމެން އުފައްދާ ސުވާލު. ދިވެހިރާއްޖޭގެ ޒުވާނުންގެ އުއްމީދުތަކާ ގުޅިފަހުރީ ޒުވާނުން ލިބެން ބޭނުންވާ ވަޒީފާ. ޒުވާނުންގެ އުއްމީދުތަކާ ގުޅިފަހުރީ ގެދޮރުވެރިކަން، ލިބެންވާ އާމްދަނީ. އަޅުގަނޑުގެ ސަރުކާރުން އަޅުގަނޑު ބޭނުންވަނީ މި އުއްމީދުތައް ވީހާ އަވަސް މުއްދަތެއްގެ ތެރޭ ފުރިހަމަ ކޮށްދޭން. އިޤްތިޞާދީ ބާރުވެރިކަމަކީ ދައުލަތެއްގެ ނިސްބަތުން މުހިއްމު އެއްޗެއް. އިޤްތިޞާދީ ބާރަކީ، ބާރުވެރިކަމަކީ ފަރުދެއްގެ ނިސްބަތުން ވަރަށް މުހިއްމު އެއްޗެއް. އެހެންވީމަ އެކަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މިކުރާ ކަންކަމުގެ ތެރެއިން، އަޅުވެތިކަމުގެ ތެރެއިން ނުކުމެ، އަޅުގަނޑުމެން ވެސް އެއްވަނަ ދުނިޔޭގެ ގައުމުތަކާއެކީ ބައިނަލްއަގުވާމީ އެކި އެކި ޖަލްސާތަކުގަ އަޅުގަނޑުމެންގެ ބަސް ވިކޭ ބަޔަކަށް ހެދުމަކީ އިޤްތިޞާދީ ގޮތުން އަޅުގަނޑުމެން ކުރާ މަސައްކަތެއްގެ ނަތީޖާއަކަށް ވެގެންދާނެ ކަމެއް. އެގޮތުން އަޅުގަނޑުމެން މިކުރާ މަސައްކަތަކީ މި ހިނގާ ދުވެލީގަ އޮވެގެން މިކަން ކޮންމެސް ދުވަހަކުން ﷲ ރަޙްމަތާއެކީ ވާނީތޯ ބެލުން ނުވަތަ އަޅުގަނޑުމެންގެ އަޒްމެއް ހުރެގެން މިދެންނެވި ހިސާބުން ކަސްތޮޅުން ފިލައިގެން ގޮސް އަޅުގަނޑުމެން އަމިއްލައަށް ކުރާ މަސައްކަތަކުން އެއަށްވުރެން ކުރު މުއްދަތެއްގެ ތެރޭގަ އަޅުގަނޑުމެން ވާސިލުވާން ބޭނުންވާ ހިސާބަށް ވާސިލުވުމަށްޓަކާ މަގު ކޮށާނީތޯ މި ކުރެވޭ ސުވާލު. އަޅުގަނޑު ސަރުކާރުން ބޭނުންވަނީ އަޅުގަނޑުމެން މިދެންނެވި ކަންކަމުގަ އަޅުގަނޑުމެންގެ އަމާޒު އޮވެގެން އަޅުގަނޑުމެން ދަތުރު ކުރަން ބޭނުންވާ މިސްރާބެއްގަ އަޅުގަނޑުމެންގެ ދުވެލީގަ ދަތުރު ކުރުމުގެ ފުރިހަމަ ބާރުވެރިކަން އަޅުގަނޑުގެ ސަރުކާރުގަ އޮތުން. މިކަން ކުރުމަށް ބޭނުމަކީ މިދެންނެވި ގޮތަށް ދިވެހިރާއްޖެ ބޭނުންވާ ކަންކަން އަޅުގަނޑުމެން ކުރުމަށް އަޅުގަނޑުމެންނަށް ލިބޭ ވަރުގަދަ ހިތްވަރު. އަޅުގަނޑުމެން އުފައްދާނެ ސުވާލަކީ، ދިވެހިރާއްޖެއިން މިގޮތަށް ބިން ދޫކުރެވެނީ ކިހިނެއްތޯ؟ ދިވެހިރާއްޖެއިން ބިން ދޫކުރެވެނީކީ ނޫން. ދިވެހިރާއްޖޭގެ ކަނޑުތައް ހިއްކައިގެން، ބޮޑެތި ފަޅުތައް ހިއްކައިގެން ބިން ދޫކުރާ ވާހަކަ މި ދައްކަނީ. ބޮޑު ވަރަކަށް މަޝްރޫއަކަށް، 1 ބިލިއަނަށް ވުރެން ބޮޑު މަޝްރޫއަކަށް، މުޅި މަޝްރޫއަށް ބޭނުންވާ ބިމުގެ 30% ވުރެން ބޮޑު ވަރެއް ހިކިފައި ބިމަކުންނެއް ލިބޭނެ ގޮތެއް ނެތް. 70% ނޫނީ އެއަށްވުރެން ބޮޑު ޕަސެންޓެއްގެ ހިއްކަން ޖެހޭ ބިން. ބިން ހިއްކުމެއް ވެސް ނޫން އަގުބޮޑީ. ބިން ހިއްކައިގެން އެތާ ހަދާ އިންފްރާސްޓްރަކްޗަރުގެ ބޮޑެތި މަޝްރޫއުތައް އަގުބޮޑީ. އެހެން ވެގެން 1 ބިލިއަން ޑޮލަރު ދަނީ. ބިން ހިއްކާކަށް ނޫން 1 ބިލިއަން ޑޮލަރު ދަނީ. މިކްސް ޑިވެލޮޕްމަންޓަށް ދާކަމަށް ވަންޏާ، އެތަނުގަ ޑިވެލޮޕް ކުރެވޭ ޓައުންޝިޕާ، އިޤްތިޞާދީ މަސައްކަތްތަކާ، އެއާޕޯޓާ، މި މެރީނާތަކާ، މި ހަދާ ބަނދަރުތަކާ، މި ހުރިހާ އެއްޗަކީ މީގެ އަގުގެ ބޮޑު ބައި ހިފާ ކަންތައް. ބިން ހިއްކުމަށް އެކަނި ބަލާލާކަމަށް ވަންޏާ، އަޅުމެން ކުރާ ސުވާލަކީ، މިގޮތަށް އެއް ޕާޓީއަކަށް ދެ ޕާޓީއަކަށް ބިން ދިނުމުން ދިވެހި ރައްޔިތުން ކުރިއަށް އޮތް 50 އަހަރުގަ، 100 އަހަރުގަ އުޅޭނެ ބިން ދިވެހި ރާއްޖޭން މުޅިން ހުސްވެގެން ދާނީތޯ؟ އަޅުގަނޑުމެން މިގޮތަށް ބޮޑެތި މަޝްރޫއުތަކަށް ބިން ދޫކުރަން ނިންމާފަ މިއޮތީކީ، ބޮޑުތިލަދުންމަތިން ފެށިގެން އައްޑުއަތޮޅާ ދިމާލުގަ ހުރި ހުރިހާ ބިންތައް ދޫކުރާ ގޮތަކަށެއް ނޫން. އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭ، އަޅުގަނޑުމެންނަށް ބޭނުންތެރި، އަޅުގަނޑުމެން ހޮވާލާ މަދު މަޝްރޫއުތަކަކަށް. އެހެންވެ މިކަމުން ދިވެހި ރައްޔިތުންނަށް ކުރިއަށް އޮތް ޖީލުތަކަށް ބިން ހުސްވެދާނެ ކަމުގެ ބިރު، މި ސުވާލު އުފައްދާ، މި ވަހުމު އުފައްދާތީ އޭގެ ޖަވާބުވެސް ތިބޭފުޅުން އަރުވާނަން. އަޅުގަނޑު މިދެންނެވި ގޮތަށް ރާއްޖޭގެ ހުރި ހުރިހާ ބިންތައް، ފަޅުތައް މިގޮތަށް ދޫކުރުމެއް ނޫން އަޅުގަނޑުމެންގެ ޚިޔާލަކީ. އަޅުގަނޑުމެން ބޭނުންވާ ބޮޑެތި މަސައްކަތްތަކަށް އަދި އަޅުގަނޑުމެން ބޭނުންވާ އަދަދުގެ ވަޒީފާ އުފެއްދުމަށް ނެޝަނަލް ވެލްތް ނޫނިއްޔާ ގައުމީ މުއްސަނދިކަން އުފެއްދޭ ވަރުގެ ބޮޑެތި މަޝްރޫއުތަކަށް ނޫނިއްޔާ މި ބިންތަކެއް ނުލިބޭނެ. ގާނޫނު އަސާސީގަ މި ޖާގަ ލިބުނަސް ސަރުކާރުން އެ ޖާގަ ކޮންމެހެން ބޭރު ފަރާތްތަކަށް ދޭކަށް ނުޖެހޭ. އަޅުގަނޑުމެން ދިވެހިން އުޅޭނެ ބިން ނެތިގެން މިކަންކަމުގެ ވާހަކަ ދައްކަންޏާ ނޫނިއްޔާ ބިރުވެރިކަން އުފައްދާކަމަށް ވަންޏާ އެ ސުވާލުގެ ޖަވާބު އަޅުގަނޑު ދަންނަވާނަން. އަޅުގަނޑުމެން މިކުރާ މަސައްކަތަކީ ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ދިވެހިރާއްޖޭގެ އެތައް މިތަނުގަ އެހެރީ ތިލަ ފަޅުތައް. މި ފަޅުތަކަކީ ހިއްކައިގެން ބިން ބޮޑުކުރެވޭނެ ތަންތަން. އަޅުގަނޑުމެން އަތުގަ އޮތް ސުވާލަކީ، އަޅުގަނޑު މި ދެންނެވި ގޮތަށް، އިޤްތިޞާދީ ދުވެލި މިހާރު ހުރި ދުވެލީގެ ގޮސްގެން އަޅުގަނޑު މިކަން ހާސިލް ކުރާނީތޯ؟ ނޫނިއްޔާ އަޅުގަނޑުމެން އަޒުމް ކޮށްގެން އަޅުގަނޑުމެން މި ކަނޑައަޅާ ކުރު މުއްދަތެއްގެ ތެރޭގަ މިކަން ހާސިލް ކުރުމަށް މަސައްކަތް ކުރާނީތޯ؟ މިސާލު، ހުޅުމާލެ ފޭސް 1. އޭރު އަޅުގަނޑުމެންގެ ދުވެލީގެ އެކަން ކުރަމުން ގޮސް، އަޅުގަނޑުމެންނަށް ނެގި 7 އަހަރާ މުއްދަތުތަކެއް ހުޅުމާލޭގެ ފޭސް 1 ހިއްކާ ނިންމަން އެކަނި. ހުޅުމާލެ ފޭސް 2. ހުޅުމާލެ ފޭސް 1ކަށް ވުރެން ބޮޑު. އަޅުގަނޑު ހަނދާންވާ ގޮތުން ވެއްޖެޔާ، އަޅުގަނޑު މިދެންނެވި މިސްރާބަށް އަޅުގަނޑުމެންގެ ކަންކަން ނިންމުމުގެ ފުރިހަމަ ބާރުވެރިކަމާ، އަދި އެ އިޚްތިޔާރާ، އަދި އެ ކެރުންތެރިކަން ހުރީމަ، 9 ހަފްތާގެ ތެރޭގަ އިރާދަކުރެއްވިޔާ ﷲ ރަޙްމަތާއެކީ އެއޮތީ ހިއްކާ ނިންމާފަ. އަޅުގަނޑުމެން ކުރީގަ ކުރާ ގޮތަށް މިކަން ކުރަން ތިބިނަމަ، އެއީ 7 އަހަރު އަނެއްކާ ތިބެން ޖެހޭ ކަމެއް. ޒުވާނުންގެ އުއްމީދުތައް ގުޅިފަ އޮތީ މި ސަރަހައްދުން ޒުވާނުންނަށް ވަޒީފާ ލިބުމާ، ޒުވާނުންނަށް ގެދޮރުވެރިކަން ލިބުމުގެ ޖާގަ އިތުރުވެގެން ދިޔުން. މިހާރު މި ކުރެވޭ މަސައްކަތުން ހިކޭ ބިންތައް ނޫނިޔާ ހުރި ތިލަ ފަޅުތަކަށް ބަލާކަމަށް ވަންޏާ ދިވެހިރާއްޖެއަކަށް ބިން މަދެއް ނޫން. އަޅުގަނޑުމެންގެ އާޗިޕެލާގޯގެ ބިމުގެ މުއްސަނދިކަމަށް ބަލާކަމަށް ވަންޏާ މިތާ ކައިރީގަ ހުރި ބައެއް ގައުމުތަކަށް ވުރެން އަޅުގަނޑުމެން ބިން އުފައްދާފިކަމަށް ވަންޏާ އަޅުގަނޑުމެން ބޮޑެތި. އަޅުގަނޑުމެންގެ ސަރުކާރުގެ ވިސްނުން ހުރީ ސަރުކާރުން ބިން ހިއްކުމުގެ މަޝްރޫއުތައް ކުރިއަށް ގެންދަން. މިހާރު އެވަނީ އިކޮނޮމިކް ކައުންސިލުން ހުއްދަ ދެއްވައިގެން އަޅުގަނޑުމެން ރާއްޖޭގަ ބޭރު ފަރާތްތަކުން ގެނެސްގެން މި ގެންގުޅޭ ކަހަލަ ޑްރެޖަރު ގެންނަ ހުއްދަ ދީފަ އެވަނީ. އެމްޓީސީސީއަށް އެ ކެޕޭސިޓީ އިތުރު ކުރުމުގެ މަޝްރޫއަށް ފައިސާ އަޅުގަނޑުމެން ވަނީ ދީފަ. އިރާދަކުރެއްވިޔާ މިއަންނަ އަހަރުގެ ތެރޭގަ މިހާރު އެވަނީ ޕާޓް ޕޭމަންޓް ހަދާފަ. މިއަންނަ އަހަރުގެ ތެރޭގަ އިރާދަކުރެއްވިޔާ އެމްޓީސީސީއަށް ކަޓަރ ޑްރެޖަރު ގެންނާނެ. އެހެންކަމަށް ވަންޏާ ބިން ހިއްކުމުގެ ގިނަ މަޝްރޫއުތައް ހިންގާނީ އަޅުގަނޑުމެން އަމިއްލައަށް. މީ ސަރުކާރުގެ ވިސްނުން ހުރި ގޮތް. ބިމުގެ މުއްސަނދިކަން އިތުރު ކުރުމަކީ ސަރުކާރުން ބޭނުންވާ ކަންތައް. ދިވެހިން އުޅޭނެ ބިން ނެތްކަމަށް. ދިވެހިން އުޅޭނެ ބިން ނެތްކަމަށް މި ސުވާލު އުފައްދާ ބޭފުޅުންގެ ޖަވާބު އަޅުގަނޑު ހަމަ ތިން މިސާލެއް ދަންނަވާނަން. ބިން ހިއްކުމުގެ ކެޕޭސިޓީ އިތުރު ކުރާ މަސައްކަތް އަޅުގަނޑު މި ދަންނަވާލީ. އަޅުގަނޑު ހަމަ ތިން މިސާލެއް ދަންނަވާފަ، އަޅުގަނޑާއެކީ މި ތިއްބެވި އަޅުގަނޑުގެ ނާއިބް ރައީސް، އަދި އަޅުގަނޑުގެ ބަންޑާރަ ނާއިބް، ދިވެހި ދައުލަތުގެ ބަންޑާރަ ނާއިބް، މި ބޭފުޅުން ތިބޭފުޅުންނަށް އިތުރަށް މި މަޝްރޫޢުގެ މައުލޫމާތު ދެއްވާނެ. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ދިވެހިރާއްޖެއިން ބިން ހުސްވެދާނެތީ އުޅޭކަށް ނުޖެހޭ. އަޅުގަނޑު ހަމަ ދެތިން މިސާލު ދަންނަވާލާނަން. ޚަރަދުގެ ގޮތުން އަޅުގަނޑުމެންނަށް އަތްފޯރާ ހިސާބަށް މި ދެންނެވި ގޮތަށް ކަޓަރ ޑްރެޖަރ އަޅުގަނޑުމެން ހޯދައިފި ކަމަށް ވަންޏާ ބިން ހިއްކުމުގެ ޚަރަދުތައް އެބަ ގެނެވޭ. ލާމަތޮޅު މާވަށު ފަޅުތެރެ. ލާމަތޮޅު މާވަށު ފަޅުތެރެ ހިއްކައިފި ކަމަށް ވަންޏާ އަޅުގަނޑު މި އުފައްދަނީ 26 މިލިއަން އަކަމީޓަރުގެ ބިން. 26 މިލިއަން އަކަމީޓަރުގެ ބިން އުފައްދަން އަޅުގަނޑުމެން މިދަނީ ގާތްގަނޑަކަށް 200 މިލިއަން ޑޮލަރު. މީ އަޅުގަނޑުމެން ކަޓަރ ޑްރެޖަރު ގެނެސް އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަމެއް. މީ އަޅުގަނޑުމެންނަށް އަތްފޯރާ ހިސާބުގެ ކަމެއް. ދެން އޮތީ ވާވަތޮޅު ބޮޑުމޮހޮރާ ފަޅު. ވާވަތޮޅު ބޮޑުމޮހޮރާ ފަޅަށް އެކަނި ބަލާލި ކަމުގައި ނަމަވެސް، އަޅުގަނޑުމެން އަތްފޯރާ ހިސާބުގެ ކޮސްޓް އޮތީ، އިންވެސްޓްމަންޓް އޮތީ 160އަކަށް މިލިއަން. އަޅުގަނޑުމެން މި އުފައްދަނީ 45 މިލިއަން އަކަމީޓަރުގެ ބިން. މީ ދިވެހިރާއްޖެއަށް ކުރެވެން އޮތް ކަމެއް. ތާ އަތޮޅު ހިރިލަންދޫ ފަޅު. ތާ އަތޮޅު ހިރިލަންދޫ ފަޅަކީ ގާތްގަނޑަކަށް 50އަކަށް މިލިއަން އެމެރިކާ ޑޮލަރުން ކުރެވެން އޮތް ކަމެއް. އަޅުގަނޑުމެންނަށް އިތުރު ކުރެވެން އެބަ ގާތްގަނޑަކަށް 16 މިލިއަން އަކަމީޓަރުގެ ބިން. އެހެންވީމަ ބިން އިތުރު ކުރުމަކީ ސަރުކާރުގެ އިރާދަކުރެއްވިޔާ، މިއަދުގެ ސަރުކާރުގެ އިރާދަކުރެއްވިޔާ، އިޤްތިޞާދީ ހަކަތަޔާ ފުދުންތެރިކަން ހުރި ކަމެއް. އެހެންވީމަ ދިވެހި ރައްޔިތުން މިހާރު އަޅުގަނޑުމެންގެ ބާތް ރޭޓް އިންކްރީޒް ވަމުން ދާ ވަރަށް ބަލައިފި ކަމަށް ވަންޏާ، ކުރިއަށް އޮތް 50 އަހަރު ކީއްކުރަންތޯ؟ 100 އަހަރަށް ބެލި ކަމުގައި ނަމަވެސް، އަޅުގަނޑުމެންނަކަށް ބިން އުފައްދައިގެން ދިވެހިރާއްޖެއަކުން ބިން ހުސްވުމުގެ ބިރުވެރިކަމެއް ނެތް. މީ ދެކެވޭ ހަމަ ވިޔާނުދާ ވާހަކަ. ސަރުކާރުގެ ސިޔާސަތަކަށް މިދިޔަ ސަރުކާރުތަކުގެ ވެސް އަދި މި ސަރުކާރުގެ ސިޔާސަތެއް ވެސް ވެގެން މިއޮތީ ހަގީގަތަކީ އަސްލުގަ ޕޮޕިއުލޭޝަން ކޮންސޮލިޑޭޓް ކުރުން. އިޤްތިޞާދީ ބޮޑެތި ވިޔަފާރީގެ ފުރުސަތު ހުރި ތަންތަނަށާ ބިން ބޮޑެތި ތަންތަނަށް މީހުން އެބަ ހިޖުރަ ކުރަން ޖެހޭ. ޒުވާނުންގެ އުއްމީދުތައް ފުރިހަމަ ކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެން ހުޅުމާލެ ސިޓީ ހެދުމަށްޓަކާ ހުޅުމާލޭގެ ފޭސް ދޭއް ހަދާފައި އޮތީ. އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ، އަޅުގަނޑުމެން މިތަން ގެދޮރުވެރި ކުރުމަށް މިކުރާ މަސައްކަތުގަ އަދި އިމްރާނީ ތަރައްގީއަށް މިކުރާ މަސައްކަތުގަ ވަޒީފާ ހޯދާ ދިނުމުގެ ފުރުސަތު މިތަންތަނުގަ ގާއިމްވެގެން ދިޔާމަ، ކުދިކުދި ރަށްރަށުގަ ތިބި ޒުވާނުން ފުރިހަމަޔަށް މިކަންކަމުގެ ޚިދުމަތް ބޭނުންވެގެން އެމީހުން އަމިއްލައަށް މިތަންތަނަށް ހިޖުރަ ކުރާނެ ކަމަށް. އެހެންވީމަ ބޮޑު އާބާދީއެއް މިހާރު މި އުފެދިފައި ހުޅުމާލެ ދޭކާ އަދި މާލެއާ ހުޅުމާލޭގަ އިމާރާތް ކުރުމުގެ އުސްމިންތައް 20 ބުރިއަށް ނޫނީ 25 ބުރިއަށް ނެގުމުގެ ޖާގަޔާ އެކީ އަޅުގަނޑުމެން އިންތިޒާރު ކުރަނީ ގާތްގަނޑަކަށް މުޅި ދިވެހިރާއްޖޭގެ އާބާދީގެ 60 ޕަސެންޓާ 70 ޕަސެންޓާ ދޭތެރޭގެ އަދަދެއް މާލެ ހުޅުމާލެ މި ސަރަހައްދުގަ ވަޒަންވެރި ވާނެ ކަމަށް. މިދެންނެވި އާބާދީގެ އިތުރަށް އަޅުގަނޑުމެން މި އުފައްދާ ބިންތަކަށް ބަލައިފި ކަމަށް ވަންޏާ ތިބޭފުޅުން ކޮންމެ ހިސާބެއް ކުރެއްވި ނަމަވެސް އެނގިވަޑައިގަންނަވާނެ. ކުރިއަށް އޮތް 50 އަހަރު ކީއްކުރަންތޯ؟ ކުރިއަށް އޮތް 100 އަހަރަށް ވެސް ދިވެހިރާއްޖޭގެ މީހުން ވަޒަންވެރިވާނެ، ދިވެހިން ވަޒަންވެރިވާނެ ބިން ނެތިގެން އެކަމާ ވިސްނާކަށް ޖާގައެއް ނެތް އެއްގޮތަކަށް ވެސް. އަޅުގަނޑުމެން މިކުރި މަސައްކަތަކީ އަޅުގަނޑުމެންނަށް ހުވަފެނެއް ފެނިގެން ކުރި މަސައްކަތެއް ނޫން. އަޅުގަނޑުމެން މިކުރި މަސައްކަތަކީ އެތައް ދުވަހެއްގެ ޑެލިބަރޭޝަނާއެކީ، އެތައް ދުވަހެއްގެ ރިސާޗާއެކީ ކުރި މަސައްކަތެއް. އަޅުގަނޑުމެން މިކުރި މަސައްކަތަކީ މިކަމުގެ ޝައުގުވެރިކަން ހުރީމަ، ބޭރުގެ ބައިނަލްއަގްވާމީ ފަރާތްތަކާ ވާހަކަ ދައްކުމަށް، އަދި ގާނޫނީ ގޮތުން އަޅުގަނޑުމެން ކުރަންޖެހޭ ގިނަ ދިރާސާތަކެއް ކުރުމަށް ފަހު، ގާނޫނު އަސާސީއަށް ގެންނަން ބޭނުންވި އިސްލާހެއް ގެނައީ. މި އިސްލާހު ގެނައުމާއެކީ، ދިވެހި ރައްޔިތުން ކަންބޮޑުވާން ޖެހޭ ހަމަ އެއްވެސް ސަބަބެއް ނެތޭ ދަންނަވާލަން އަޅުގަނޑު ތިބޭފުޅުންނާ މި ބައްދަލުކުރީ. ސަބަބު ނެތް. ސަބަބުތައް އަޅުގަނޑު މި ދަންނަވާލީ ތަފާތު އެކި މައުޟޫގެ ދަށުން. ރާއްޖޭން ބިން ހުސްވާނެތޯ؟ ބޭރު މީހުން ވަޒަންވެރިވުމުގެ ޖާގަ އެބައޮތްތޯ؟ ބޭރު ދީންތަކަށް އެތަންތަނުގަ ފައްޅިޔާ ސިނަގޯގްތަކާ ހެދުމުގެ ޖާގަ އޮތްތޯ؟ ނޫނީ ކެސިނޯ ހެދުމުގެ ޖާގަ އޮތްތޯ؟ ނޫނީ ދައުލަތުން ހުއްދަ ނުކުރާ ކަމެއް ކުރުމުގެ ޖާގަ އެބައޮތްތޯ؟ ނޫނީ ބޭނުން ކަމެއް ކުރުމުގެ އިޚްތިޔާރު އެބައޮތްތޯ؟ ދިވެހިރާއްޖޭގެ ބާރު ނުހިނގާ ތަނެއްތޯ؟ ސިޔާދަތީ ހައްގުން މަޙްރޫމްވާ، ނޫނީ އަޅުގަނޑުމެންގެ ސިޔާދަތީ ހައްގުގެ އަތް ނުފޯރާ ހިސާބުގަ އޮތް ތަނެއްތޯ؟ މި ސުވާލުތަކުގެ އަޅުގަނޑު ޖަވާބު މިއެރުވީ. ހަމަ އެއާއެކީ މި ދެންނެވީ ކީއްވެގެންތޯ މިކަހަލަ ބޮޑެތި އިންވެސްޓްމަންޓް ރާއްޖެ ގެންނަން މި ޖެހެނީ؟ އަދި އެއާއެކީ ފަހު ޖަވާބެއް ގޮތުގަ މި ދެންނެވީ ދިވެހި ރައްޔިތުން އުޅޭކަށެއް ކުރިއަށް އޮތް 100 އަހަރަށް ބެލިކަމުގައި ވީނަމަވެސް، އަޅުގަނޑުމެންގެ ހިސާބުތަކުން ދައްކާ ގޮތުން ވެއްޖާ ރާއްޖޭން ބިން ހުސްވެގެނެއް ނުދޭ މި ދެންނެވި ކަހަލަ އެއް މަޝްރޫޢު ދެ މަޝްރޫޢަށް އަޅުގަނޑުމެން ހުއްދަ ދީގެންނެއް. މީގެ ޕޮޒިޓިވް ސައިޑް، މީގެ ޕޮޒިޓިވް ސައިޑަކީ އަޅުގަނޑުމެން މިކަން ކުރީމަ، އަޅުގަނޑުމެން މިދެންނެވި ގޮތަށް 50 އަހަރުގެ ފަހުން އަންނަ ތަރައްގީ އަޅުގަނޑުމެންނަށް ފާސްޓް ފޯވަޑް ކުރުމުގެ ޖާގަ އަޅުގަނޑުމެންނަށް ލިބިގެން ދަނީ. 5 އަހަރުގެ ތެރޭގަ، 10 އަހަރުގެ ތެރޭގަ މިކަންކަން ހާސިލް ކުރުމުގެ ޖާގަ އަޅުގަނޑުމެންނަށް ލިބިގެން ދަނީ. އުފެދެނީ ނެޝަނަލް ވެލްތް، އުފެދެނީ ވަޒީފާގެ ފުރުސަތު، އުފެދެނީ އަތޮޅު ތެރޭގެ ރަށްރަށް، ނޫނީ އަތޮޅު ތެރޭގެ ސަރަހައްދުތައް ތަރައްގީ ކުރުމުގެ ބޮޑެތި ފުރުސަތުތައް އުފެދިގެންދަނީ. އަދި އެއާއެކީ މިއަންނަ މިކްސް ޑިވެލޮޕްމަންޓަކީ ވަޒީފާގެ އެތައް ހާސް ފުރުސަތެއް އުފެދިގެންދާނެ ކަންކަން. އެހެންވީމަ މި ތަރައްގީ ހޯދަން މި ސަރުކާރުން މަސައްކަތް ކުރާނެ. ހަމަ ކުރުގޮތަކަށް މި ދަންނަވާލީ އަޅުގަނޑުމެން ގާނޫނު އަސާސީ މިގެނަ އިސްލާހަކީ މިވަގުތު ދިވެހިރާއްޖެއަށް އިޤްތިޞާދީ ޓްރާންސްފޮމޭޝަނަކަށް ބޭނުންވާނެ، ކޮންމެހެން ބޭނުންވާނެ އިސްލާހެކޭ. މީ އިޚްތިޔާރީ ގޮތުން އަޅުގަނޑުމެން ހުރި ހޯދި ބާރެއް. މީގެ ހުރިހާ ކަންކަމެއް ނިމިގެން ދާނީ ސަރުކާރުގެ ވިސްނުމާ ރައްޔިތުންގެ މަޖިލީހުން ދޭ ހުއްދަތަކާ އެކީ. ހަނިކުރުމުގެ ގޮތުން، ބާރުތައް ހަނިކުރުމާ ސޭފްގާޑުގެ ގޮތުން މިހާރުވެސް ގާނޫނު އަސާސީ މިގެނެވުނު އިސްލާހަށް އެހެރީ އެތަކެއް ބަދަލުތައް ގެނެސްދީފަ. އެހެންވީމަ މީގެ ދަށަކުން ބިން ނަގައިގެން، ބިން މިލްކުކޮށްގެން އަންނަ ކޮންމެ މީހަކު އެ ކުރާ ވިޔަފާރިއަކީ އެއްގޮތަކަށްވެސް ހުދޫދެއް ނެތި މިނިވަންކަމާއެކީ ކުރަން ބޭނުން ކޮންމެ ކަމެއް ކުރެވޭނެ ޖާގަ އޮތް އިންވެސްޓްމަންޓަކަށް ވެގެނެއް ނުދާނެ. އެކަމެއް ނުވާނެ. ދިވެހިރާއްޖޭގެ ސިޔާދަތީ ބާރު ފުރިހަމަޔަށް އެތަނުގެ މައްޗަށް، އެ ހިނގާ މަޝްރޫއެއްގެ މައްޗަށް، އެތަނުގަ މަސައްކަތްކުރާ ބައެއްގެ އަޚްލާގުގެ މައްޗަށް ނުހިނގާނެ ގޮތަކީ ނެތް ގޮތެއް. އެހެންވީމަ މި ކަށަވަރުކަން ދިވެހި ރައްޔިތުންނަށް މީޑިއާ މެދުވެރިކޮށް އެރުވުމަށް މި ބިލް ތަސްދީޤު ކުރި ފުރުސަތުގެ ބޭނުން އަޅުގަނޑު މި ހިފީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ޝުކުރިއްޔާ. އާދެ، އަޅުމެން މިނިވަންކަމުގެ އާ 50 އަހަރަށް ދާއިރު، ނުވަތަ އަޅުމެންގެ މި މިނިވަންކަމުގެ 50 އަހަރު ނިމޭއިރު، އަޅުމެންގެ ސަރުކާރަށް އަދި ރައީސް ޔާމީންގެ ސަރުކާރަށް އަދި 2 އަހަރުވެސް ނުފުރޭ. އަދި އިދިކޮޅު ފަރާތްތަކުން ދިވެހިރާއްޖޭގެ ގިނަ ރަށްތަކުގަ ނަޖިސް ފެނުން ފެންވަރަމުން ދާ ވާހަކަޔާ، ނަޖިސް ފެން ބޮމުން ދާ ވާހަކަޔާ، މި ވާހަކަތަކަކީ އާ ވާހަކަތަކެއް ނޫން. އެހެންނަމަވެސް، ރަށް އަތޮޅުތެރޭ ރައްޔިތުންނަށް ނުވަތަ އަތޮޅުތަކުގަ އުޅޭ ބޭފުޅުންނަށް އަޅުގަނޑުމެންނެއް ނޫން ނަޖިސް ފެން ބޯންދިނީކީ ނުވަތަ ނަޖިސް ފެނުން ފެންވެރުވީކީ. އެހެންވެ، އެ ހުރިހާ ކަމަކުން އަރައިގަތުމަށްޓަކާ، އަޅުމެންގެ އިޤްތިޞާދު ފުޅާކުރުމަށްޓަކާ، އަދި އިޤްތިޞާދީ ތަރައްގީ މި ދުވެލި އަވަސްކުރުމަށްޓަކާ، އަޅުމެން އިޤްތިޞާދީ ގޮތުން ގެންނަ ބަދަލުތަކެއް، ކޮންމެ ގައުމެއްގަ ވެސް ގެންނާނެ އިޤްތިޞާދީ ރިފޯމްތަކެއް. އާދެ، އޭގެ ތެރެއިން އަޅުމެންގެ ލޭންޑް ރިފޯމް ތެރޭ ގާނޫނު އަސާސީ ގެނައުން ބަދަލެއް. އާދެ، މާލެ ކާރީގަ މި ފެންނަ ބޮޑެތި ތަރައްގީގެ މަޝްރޫއުތައް، ހުޅުމާލެ ފޭސް 1، ފޭސް 2 އަދި ބްރިޖް ވިޔަސް، އެއީ މާލެ ކާރީގަ ދައުލަތުން ކުރާ މަސައްކަތްތައް، ދައުލަތުން ދަރަނި ނަގައިގެން ދައުލަތުން ކުރާ މަސައްކަތްތައް. އެހެންނަމަވެސް، މި ދިވެހިރާއްޖޭގެ ދައުލަތުގެ ކެޕޭސިޓީ ވެސް ނެތް ހުރިހާ ކަމެއް ދައުލަތުން ކުރާކަށް. ދުނިޔެ ކޮންމެ ތަނަކުން ވެސް އިންވެސްޓްމަންޓް ހޯދާ އެ ގައުމެއް ތަރައްގީ ކުރުމަށްޓަކާ، އެއީ ސިންގަޕޫރު ވިޔަސް، އިންޑިއާ ވިޔަސް، އަދި ދުބާއީ ވިޔަސް، އަދި މިފަދަ ކޮންމެ ތަރައްގީ މަގުދާ ކޮންމެ ގައުމެއް ވިޔަސް. އަދި އަޅުމެން ޕަރޕެޗުއިޓީ ނުވަތަ މި ބިން ނުވަތަ ޕްރޮޖެކްޓެއްގަ ލައިފް ޓައިމް މިހާދުވެސް ދިވެހިރާއްޖޭގަ މުޅި ހުރިހާ ޓޫރިޒަމްގެ އިންވެސްޓްމަންޓްތަކަށް ބަލާފިއްޔާ، ޓޯޓަލް ގާތްގަނޑަކަށް ދިވެހިރާއްޖޭގަ މިހިރީ 5 ބިލިއަން ޑޮލަރުގެ އިންވެސްޓްމަންޓް މުޅި ދިވެހިރާއްޖޭގެ ޓޫރިޒަމަށް ބަލާފިއްޔާ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެ އިންވެސްޓްމަންޓްތައް އެހެރީ މިއަދު 99 އަހަރަށް ހެދިފަ. 99 އަހަރަށް ވެސް މި ލިބެނީ އެ ރިސޯޓެއްގެ ކޮންސެޕްޓް ހުށަހަޅައިގެން، ސަރުކާރުން ހުއްދަ ދީގެން، ސަރުކާރުން ދޭ ލައިސަންސް، އެތައް ބައިވަރު ލައިސަންސްތަކެއްގެ މައްޗަށް އަބަދު ސަރުކާރުން ރެގިއުލޭޓް ކުރާ، އަދި އެތާނގެ ސްޓޭންޑަޑް ދަށްވެއްޖެއްޔާ އެތަންތަން ބަންދު ކުރާ، އަދި ރެންޓު ނުދައްކައިފިއްޔާ، ކުލި ނުދައްކައިފިއްޔާ އެތަންތަން އަތުލާ، އެތަންތަން ނެގޭ ގޮތަށް. އެހެންވެ، ކޮންމެ ޕްރޮޖެކްޓެއް ވެސް އެއީ ވަކި ހާއްސަ ހުއްދަޔަކާއެކީ. އެހެން މި ޕްރޮޖެކްޓްތަކަކީ ވެސް އަދި މަޖިލީހުން ލިބޭ ގާނޫނަކުން ލިބޭ ހުއްދަތަކާއެކީގަ ހިންގާ ޕްރޮޖެކްޓްތަކެއް. އެހެންވެ، މި ޕްރޮޖެކްޓްތަކުގެ ހަމައެކަނި މިއަދު ހުރި 99 އަހަރާ ތަފާތަކީ، އޭގެ ލައިފް ޓައިމް އެއްކޮށް އެބޭފުޅުން އެ ޕްރޮޖެކްޓް އެ ސަރުކާރުން އަދި ގާނޫނުން އެދޭ ހުއްދަތަކު ތެރެއިން ހިންގާހާ ދުވަހަކު ދިވެހިރާއްޖޭގެ ހިންގުމުގެ ހުއްދަ މި ދެވިގެން މިދަނީ. އެގޮތަކަށް ބިން ވިއްކާ ބިން މިލްކުވެރިކޮށް، އެބޭފުޅުން ބޭނުން ބައެއް ގެނެސް މިތާ އަހުލުވެރިކޮށް، މިތާ އުޅޭކަށް ނޫން. އަޅުގަނޑުމެން މީގެ ބައެއް ކޮމްޕޯނަންޓްތައް ވާނެ ނިންމާފަ. މިސާލަކަށް ކޯޕަރޭޓް ރެސިޑެންސީ އެއޮތީ އިންވެސްޓްމަންޓް ރެސިޑެންސީ މޮޑެލް. އެ މޮޑެލްގަ ދިވެހިރާއްޖެ އިންވެސްޓް ކުރާ ބޭފުޅުންނަށް ވިސާ މި ޖަހާދެނީ 5 އަހަރުން 5 އަހަރުން. އެއީ އެއަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެން އޭތި އެއަށްވުރެ ފުޅާ ކުރާކަށް ސަރުކާރަކުން ނުވިސްނާ. އެހެންވެ، މީ އަޅުގަނޑުމެންގެ މި މުޅި ކޮންސެޕްޓް. އަޅުގަނޑު ހަމަ ރައީސް ވިދާޅުވި އެއްޗަކާ ހަމަ މި އެޑުކޮށްލި ބައެއް ކަންތައްތައް. އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލަމުން ވެސް، އަޅުގަނޑުމެންނަށް ތިބެވިދާނެ މިގޮތުގަ 50 އަހަރު ވީއިރުގަ އަޅުގަނޑުމެންނާ އެކީގަ މިނިވަންކަން ލިބުން ސިންގަޕޫރަށް ބަލާލި ކަމުގަ ވެސް، އަދި އެހެން ގައުމުތަކަށް ބަލާލި ކަމުގަ ވެސް، އެބޭފުޅުންގެ ތަރައްގީގެ ދުވެލި އެހެރީ ވަރަށް މަތީގަ. އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެއަށް ލިބޭނެ ފުރުސަތަކީ މީ. އިޤްތިޞާދީ ގޮތުން އަޅުގަނޑުމެންނަށް މީ އެންމެ ރަނގަޅު ވަގުތު. އަޅުގަނޑުމެން މިއޮތީ ދުބާއީއާ ސިންގަޕޫރާ ދޭތެރޭގަ. ހަމަގައިމުވެސް އަޅުގަނޑުމެން މިއަދު ނަގާ ފިޔަވަޅުތަކުން ގައިމުވެސް އަޅުގަނޑުމެންގެ މި ސަރުކާރު ނިމި، އަދި ފިއުޗާ ޖެނެރޭޝަންތަކަށް ދާއިރު އަޅުމެންނަކީ ވެސް ސިންގަޕޫރާ ދުބާއީ ތަންތަނާ ވާދަކުރެވޭ ވަރުގެ ގައުމަކަށް އަޅުމެން ބޭނުންވޭ ވާން. އަމިއްލަ ފައިމައްޗަށް ތެދުވަން ބޭނުންވޭ. ނާށިގަނޑު ހިފައިގެން ސަލާން ޖަހަން ދާން ބަޔަކަށް ބޭނުމެއް ނުވޭ އަޅުމެނެއް. އަޅުމެން އެބަ ޖެހޭ އަޅުމެންގެ ބަޖެޓް ޑެފިސިޓް ދަށްކޮށް، އަޅުމެންނަކީ ވެސް ސަރޕްލަސްގަ އުޅޭވަރުގެ ގައުމަކަށް ވާން. އެހެންވެ އަޅުމެންގެ ހުރި ނެޗުރަލް ރިސޯސްތައް ހުރިޔަކަސް ނުވާނެ. އެހެންނަމަވެސް އަޅުމެންނަށް ކެރިގެން އޭގަ ރައީސް ވިދާޅުވިހެން ސޭފްގާޑްތައް ލައިގެން އަޅުމެން އެބަ ޖެހޭ ތަރައްގީ ދުވެލިއަށް ކުރިއަށްދާން. އެހެންވެ އެކަމާ ގުޅޭގޮތުން ގެންނެވި ބަދަލު ރައީސް ޖުމްހޫރިއްޔާ ތަސްދީޤު ކުރެއްވި. އަދި އަޅުގަނޑު ހީވަނީ ބަންޑާރަ ނާއިބުވެސް މިކަމަށް އެއްޗެއް ވިދާޅުވެފަ އަޅުމެން ޕްރެސްއަށް ހުޅުވާލާނަން. ޝުކުރިއްޔާ.